ޚިލާފަށް މި މަޤްޞަދު އޮޅިގެންވާ މީހުން، ބައެއް މީހުން ކުފުރުގެ ބަސްތައް އެބަ ބުނޭ. އެ ބުނޭ، ތިމަންނަމެން ދުނިޔޭގަ ދިރިއުޅޭ ހިނދުގަ ތިމަންނަމެންގެ އަނބިދަރީން އެބައިމީހުންނަށް ކާންދީ ބޯންދީ ހަދަން ޖެހޭ. އެހެންވީމާ، ވަޒީފާ އަދާކޮށް، މަސައްކަތްކޮށްގެން ލާރި ހޯދާގެންނޭ ދުނިޔޭގަ ދިރިއުޅެވެނީ. އެހެންވީމާ، ފަސް ނަމާދަށް ބަރާބަރަށް ވަގުތަށް ނަމާދަށް ދިޔުމަށް ތިމަންނަމެންނަށް ވާނެ ކަމެއް ނޫނޭ. ތިމަންނަމެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކޮށްފާ ދެން ވަގުތެއް ނުލިބޭ ބަރާބަރަށް ފަސް ނަމާދަށް މިސްކިތަށް ދާކަށް. ދުނިޔޭގަ ދިރިއުޅުމަށްޓަކާ އެބަ ޖެހޭނުހޭ ކާންބޯން މަސައްކަތްކުރަން. އެ މަސައްކަތާ ފުށުއަރާ ކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ އޭގެ ތެރެއިން ބައެއް މީހުން ހަތަރު ނަމާދު، ފަސް ނަމާދު އެއްވަގުތެއްގަ އައިސް އެބަ ކުރޭ. ބައެއް މީހުން އެއްގޮތަކަށް ވެސް ނުވެސް ކުރަނީ. މި މަޤްޞަދު އޮޅުނު މީހުން. ދުނިޔޭގަ ﷲ ލެއްވީ ކާން ބޯކަށް ނޫން. ފުރަތަމަ މަޤްޞަދެއްގެ ގޮތުގަ ﷲ ލެއްވީ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އުޅެން، އެ އިލާހު ރުއްސަވާ ގޮތުގަ އުޅެން، އެ އިލާހަށް އަޅުކަން ކުރަން. އެ މަޤްޞަދު ޙާޞިލް ކޮށްފަ، ދެން އެނޫން އެހެން އެއްވެސް މަޤްޞަދެއް ޙާޞިލް ކުރުމަށްޓަކާ މީހާ މަސައްކަތް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ މި އިންސާނުން ލެއްވި މަޤްޞަދު އޮޅޭ މީހުންގެ ސިފަތައް ﷲ ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ، އަޑުއައްސަވާ، ޖަހަންނަމަޔަށްޓަކާ. ތިމަން ﷲ ތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ ޖިންނީންނާ އިންސީންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ލެއްވީމޭ. ލާ އިލާހަ އިއްލައްލާހް. މި އެންމެހާ މަޚްލޫޤާތްތަކުގެ ތެރެއިން ﷲ ތަޢާލާ އެބައިމީހުން އުފެއްދެވީ، ލެއްވެވީ ހަމައެކަނި ނަރަކަޔަށް ވެއްދުމަށްޓަކާ. ﷲ ތަޢާލާ އެ އިންސީންނާ ޖިންނީންގެ ތެރެއިން ގިނަ ބަޔަކު އެ މިލެއްވީ ނަރަކަޔަށްޓަކާ. ﷲ މި ވަޙީ ކުރައްވަނީ މި ތޯތޯ ވާހަކައެއް ނޫން. وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ، ތިމަން ﷲ ތަޢާލާ ޖަހަންނަމަޔަށްޓަކާ ޖިންނީންނާ އިންސީންގެ ތެރެއިން ގިނަ ބަޔަކު ލެއްވީމޭ. ކޮބައިތޯ މި މީހުންގެ ސިފަޔަކީ؟ ﷲ މި ވަޙީ ކުރައްވަނީ، لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا، އެންމެ ފުރަތަމަ ސިފަ. އެބައިމީހުންނަށް ވިޔޭ ހިތްތަކެއް، އެކަމަކު އެ ހިތްތަކުން ނުވެ ވިސްނޭ. އަޅުގަނޑު ދޫއޮޅިގެން ބުނި ބަހެއް ނޫން މީ، ހަމަ އެބައިމީހުންނަށް އެ ހިތްތަކުން ނުވިސްނޭ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ގޮތް އެބައިމީހުންނަށް، އެބައިމީހުންގެ ހިތްތަކުން ނުވިސްނޭ. މިއަދުގެ ސައިންސްވެރިން އެބަ ސާބިތު ކުރޭ، މި ހިތުގަ އިންސާނާއަށް ވިސްނުމުގެ ބާރެއް ވާކަމަށް. މި ހިތުގަ އިންސާނާއަށް ވިސްނުމުގެ ބާރެއް ވާކަމަށް. ﷲ މި ވަޙީ ކުރައްވަނީ، މީގެ 1400 އަހަރު ކުރިން ބާވާލެއްވުނު ޤުރުއާނުގަ، لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا. އެބައިމީހުންނަށް ވޭ ހިތްތަކެއް، އެހެން އިންސާނުންނަށް ވެސް ވާގޮތަށް އެ ހިތްތައް ތެޅޭ، ދިރުންވާ ހިތްތަކެއް ވޭ އެބައިމީހުންނަށް. އެކަމަކު އެ ހިތަކުން ނުވެ ވިސްނޭ. ކޯއްޗެއްތޯ ނުވިސްނެނީ؟ ނުބައި މަގު ވިސްނޭ. ޙައްޤު މަގު ނުވިސްނެނީ. ޙައްޤު ގޮތް ނޭނގެނީ. وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا. އަދި އެބައިމީހުންނަށް ވޭ ލޯތަކެއް. އެހެން އިންސާނުންނަށް ވެސް ވާގޮތަށް ލޯތަކެއް ވޭ. އެކަމަކު އެ ލޯތަކުން އެބައިމީހުންނަށް ނުފެނޭ. ކޯއްޗެއްތޯ ނުފެންނަނީ؟ އެބައިމީހުންނަށް ފެނޭ، އެހެން އިންސާނުންނަށް ވެސް ފެންނަ ގޮތަށް ދުނިޔޭގަ ﷲ ލެއްވި ތަކެތި އެބައިމީހުންނަށް ފެނޭ. އެކަމަކު އެބައިމީހުންނަށް ނުފެންނަނީ ޙައްޤު މަގު، ޙައްޤު ގޮތް. وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا. އެބައިމީހުންނަށް ވެސް ކަންފަތްތަކެއް ވޭ. އެކަމަކު އެ ކަންފަތްތަކުން އަޑެއް ނީވޭ. ކޯއްޗެއްތޯ އަޑު ނީވެނީ؟ އަޑު ނީވެނީ ޙައްޤު ބަސް. އެހެންޏާ ހުރިހާ ނުބައި ފާޙިޝް ޢަމަލެއްގެ ވާހަކަ އަޑު އިވޭ. ހުރިހާ ނުބައި ކަމެއް އެބައިމީހުންނަށް ފެނޭ. ނުބައި ތަންތަނަށް ދާން އިނގޭ. أُولَٰئِكَ كَالْأَنْعَامِ. އަދި ކިޔެންހޭ އެބައިމީހުންނަކީ އެއީ ނަޢަމް ސޫފިތަކެއް ފަދަ ބަޔެކޭ. ގެރިބަކަރި ޖަނަވާރުންތައް ފަދަ ބަޔެކޭ. އަދި ކިޔެންހޭ بَلْ هُمْ أَضَلُّ. އެއަށްވުރެ ވެސް މަގުފުރެދުންކަން ބޮޑޭ. ﷲ ތަޢާލާ މާތް ނުކުރައްވާ މި އެހެން މަޚްލޫޤާތްތައް ﷲ އިންސާނާ މާތް ކުރެއްވީ. މި ޖަނަވާރުންތައް ﷲ ތަޢާލާ ބުއްދީގެ ނިޢުމަތް ނުދެއްވާ އެއްޗިއްސަކަށް. އެކަމަކު މި އިންސާނާއަށް ބުއްދީގެ ނިޢުމަތް ދެއްވާ މި އިންސާނާ މަތިވެރި ކުރެއްވި، މާތް ކުރެއްވި. وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ. ތިމަން ﷲ ތަޢާލާ އާދަމްގެ ދަރިޔާ މާތް ކުރެއްވީ. އެކަމަކު މި އިންސާނާ އޭނާގެ މަޤްޞަދު އޮޅުނީތީވެ، އޭނާއަށް ﷲ ތަޢާލާ އެ ދެއްވާވާ ޙިއްސުތަކުގެ ބޭނުން ނުހިފާ، މި ކާއިނާތާ މެދު ނުވިސްނާ އުޅުމުގެ ސަބަބުން، އެ މަޤްޞަދު އޮޅުމުގެ ސަބަބުން އޭނާ އެ ވަނީ ގެރިބަކަރި ޖަނަވާރުންނަށްވުރެ ދަށު ދަރަޖައަށް ވެއްޓިފަ. އެހެންވީމަ، މި ކާއިނާތާ މެދު ވިސްނާ ފިކުރު ހިންގާ މީހުން، އެބައިމީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގާ މީހުން، އެއީ ﷲ ތަޢާލާ އެބައިމީހުން ލެއްވި މަޤްޞަދު، އެބައިމީހުންނަށް ޙާޞިލްވީ މީހުން، އެބައިމީހުންނަށް އެނގުނު މީހުން. މިދެންނެވި އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގާނަމަ، އެބައިމީހުންނަށް ލިބިގެން ވާނެ ވަރުގަދަ އީމާންކަމެއް. އެ އީމާންކަމުގެ މަތީގަ އެބައިމީހުންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ބައްޓަން ވެގެން ދާނީ. އެބައިމީހުން ތަރުބިޔަތު ވެގެން ދާނީ. އެބައިމީހުންގެ ސުލޫކު މުޅިން ބަދަލު ވެގެން ދާނީ. އޭރު އެބައިމީހުން ހިފަހައްޓާ، އެބައިމީހުން ރަނގަޅު ކުރަން މަސައްކަތް ކުރަން، އެބައިމީހުންނަށް ބޭނުމެއް ނުވާނެ އެހެން މީހަކު. އެބައިމީހުން އަމިއްލަ ބުއްދިތަކުން ވިސްނާނެ، ފިކުރު ހިންގާނެ، ތިމާމެން މި ލެއްވިގެންވާ މަޤްޞަދު. ނަމަވެސް ހިތާމަޔަކީ މި މަޤްޞަދު އޮޅޭ މީހުން މި ދުނިޔެމަތީގަ ވާކަން.